แค่โลโก้กูก็คิดถึงรถบรรทุกแล้วอะ เฮ้ย ยุทธนาเฟื่องกลาง ปาวลี เฮ้ย เชอรีน เพื่อนสาว อองตวน ตั้ม วราวุธ โห มึงแต่ละคนอะ แต่ละคน ฮาทั้งนั้นเลยอะ ผัดไทยจริง คือบ้านของเฮา ไผสิเว้าสิว่ากะซ่าง มาเด้อมาม่วนนา คือบ้านของเฮา ไผสิเว้าสิว่ากะซ่าง โอ้โห โอ้ย สิย่างโดดเดาเมาหาว หน้าบัดนาว คันไผมันอยากไล่ ซุมเฮาก็พร้อมไฟ จากอีสานบ้านนา มาอยู่ กรุง จากแดนทุ่งลุยละ ชัยภูมิ เดิมถิ่นเกิดกาย บ่ได้มาจับจอง อุ๊ย กลางคืนนอน เวทีแจ้งเกิดปะเนี่ย ก็ยัง แม่ อาวรณ์ ก่อนหลับก่อนนอนฉันอาวรณ์อาลัย อย่าปลุกความเป็นอีสานในตัว ทำไมอะ มันมีเยอะขนาดนั้นเลยเหรอ มันมีเยอะมาก อีเติ้ลกรีดออกมาเห็นออ่างเลยอะ แค่คัตเตอร์บาดกูเห็นหัวออ่างแล้วอะ ไม่เชื่อไหนลองกรีดสิ ลอง แม่ สวัสดีค่ะพ่อแม่พี่น้อง คลิปที่แล้วเล่นใหญ่จัดเต็มมากนะคะ เราได้บอกแล้วว่าตอนแรกเราจะทำเรื่องนี้ด้วย คิดฮอดไทบ้านอีสานซีรีส์ ออนอยู่ใน วิว VIU อ่านว่าวิว มีซีรีส์เกาหลีที่ดีมากๆ หลายๆ เรื่องเลย ไม่ว่าจะเป็นเรื่อง A World of Married Couples ที่ตอนนี้เรียกได้ว่าเรตติ้งเนี่ยถล่มทลาย กระฉูดไปแล้วแม่ แซงหน้าบางซีรีส์ไปเลยนะแม่ ใช่ พูดอย่างนี้แล้วแสดงว่าเทปต่อไปอาจจะมีการมานั่งรีแคป เฮ้ย World of Married Couple คือบอกเลยนะ เรื่องนี้เป็นเรื่องที่ในแอปพลิเคชันวิว คือถ้าใครเข้าไปดูแล้วจะต้องออกจากแอปพลิเคชันไม่ได้ ถูก แต่วันนี้ก็มาดูคิดฮอดไทบ้าน อีสานซีรีส์นะคะ EP 1 นะทุกคน แล้วก็ย้ำเลยตั้งแต่ต้น EP ว่าเรามาแนะนำ ใช่ แล้วก็มาเชิญชวนให้ไปดูว่ามีซีรีส์อีสานอยู่ในแอปพลิเคชันวิวด้วย ไม่ใช่ว่ามีแค่แบบซีรีส์ที่เป็น international เฮ้ย มึงมันต้องมีกูหนึ่งในนั้นน่ะ ยืนอยู่อ่ะ เอาเสื่อไปด้วย อุ้ย สอยเซยมซี คิดถึงเฟสติวัลอะไรแบบนี้ อุ้ย ใช่เลยอ่ะ ใช่เลยอ่ะ 40 ดีกรี ฮาแน่นอน เออ ต้องมีกลุ่มแบบนี้ ไอ้เป็นคนบ้านนา เขาเป็นคนพาไป เท่านั้นนะหัวใจเจ้าของฮักเพเจ้าอย่าปาทิ้งนะโอ้ยเศร้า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  โอ้ย พี่ตั้ม พี่ตั้ม เศร้าหยังเศร้าหยัง โอ้ย มึงตกกูหักคอมึงบ่ เออ เออ เสื้อกูลอกมะม่วนมองใด หูมึงบ่ดีเอง โอ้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 น้อยใจ นี่มึงฟังกูเด้อบักซาลาเปาบูด มึงก็หยอกซื่อๆ คันเขาบ่ฮักเขาบ่หยอก มึงหยอก แม่นครับ อยากถีบครับ ถีบแนวไหนครับ โอ้ย ขอโทษ ขอโทษ อุ้ย ตรงกลาง ตรงกลาง เลิศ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  ไม่ได้เห็นแล้วล่ะ มาแล้วนะ โอ้ย ย่านแต่บ่เห็นเนาะ เอ้ย ต้องเขาเกียร์หมาแล้วบ่ เกียร์ให้หมาแล้ว ลูกกูแม่นหมานี่นี่ พูดหมาจั่งใด ทั้งเกียร์เห็นจุ่มเนาะ เออ โอ้ย หิวอีหลีวะ หิวอีหลีวะ เสริม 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 หยัง หิวหยัง คือเบิดแล้วนี่ กับข้าวเสียไปแส หาก้อนจานวด เดี๋ยวแพ้วเอาข้าวมาให้กินอยู่ เดี๋ยวแพ้วเอาข้าวมาให้กิน ตื่นเฮ็ดหยัง มีแฟนดี มี การที่เอาคนอีสานจริงๆ มาเล่นน่ะ ศัพท์บางศัพท์ที่แบบว่ามันเป็นศัพท์อีสานจริงๆ อ่ะ เราก็จะได้ยิน อย่างเช่นคำว่า ตื่นอีหยัง อะไรอย่างเงี้ย เข้าใจปะ ตื่นเต้นอีหยัง ตื่นเต้นอะไร ตื่นเต้นอะไร อะไรอย่างเงี้ย ถ้าเป็นคนที่ไม่ใช่คนอีสานแล้วไปเล่นอาจจะแบบ มึงตื่นเต้นอีหยัง แต่จริงๆ คือคนอีสานมีเขาเต้น แบบเป็นอีหยัง ตื่นอีหยัง ตื่นหาพ่อมึงดิ อะไรอย่างเงี้ย มึงเข้าใจปะ มันแบบจะลึกกว่านั้นอีกอะ จากคนอีสาน ทุกวันนี้มีคนเข้าใจผิดนะว่ามึงเป็นคนใต้หรือคนอีสาน ในแก๊งเนี่ยกูเลือกคนนี้นะ ถ้าหมายถึงว่ากูเป็นเด็กสาวบ้านนา สาวน้อยบ้านนา สปาบ้านทุ่งอะ มึงเข้าใจปะ สาวน้อยบ้านนา สปาบ้านทุ่ง สาวน้อยบ้านนา สปาบ้านทุ่ง ใส่ผ้าถุงฟังเพลงลูกทุ่งไทย ไป เอ๊ะ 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 เออ นี่ได้ ดีไทย ดีไทย ได้ อันนี้เด็กซ้อม อุ๊ย ใครๆ ก็อยากเป็น นึกภาพออกเลยอะ มึงในวงลานดีไทยคือนางฟ้า อีดอก ฟังเพลงลูก ลูกทุ่ง โอ้ย พอเถอะ สิบก็อดตาย เฮ้ย อดตายได้จังใด บ่มีคนเบิ่งคนแยง เฮ้ย เห็นไหม นี่ส่วนใหญ่เดอะสตาร์หมดเลยอะ ใช่ แล้วแชมป์ด้วยนะ เฮ้ย โอ้โห พี่ตั้ม โอ้โห ไทยกับแพ้วเนี่ยเข้ากันอีหลีเด้ แบบมันสมกันนะแม่ เป็นตาซี้กันนะ เฮ้ย เป็นตาซี้กัน บ่แม่น แบบว่าสนิทกัน ซี้กัน ซี้ เออ เออ เป็นเพี้ยนกันแบบคู่กิ้นนะแม่ เป็นเพี้ยน คู่กิ้น เพี้ยนคู่กิ้น คือกันนั่นแหละ เออ นี่เดอะสตาร์ 2 แต่ว่ามันยากอยู่อย่างเดียวแหละ อิหยัง เราเห็นแก่เงินโพด เออ หน้าเงินคักโพดปะ อ๋อ แม่นอยู่ แม่แพรว แม่แพรว ถ้าเรารู้เนี่ยว่ามึงกับแพรวคบกันเนี่ย โอ้โห มึงตายยังเขียดเลย โอ้ นี่ฮักแพรวอีหลีเด้ เออ แต่ว่าก็พยายามอยู่บ่ให้ยายพุทธลาวฮู้นะ เพราะว่าคันเฮาฮู้ปุ๊บเนี่ย ลาวสิหาทางกีดกันกู แล้วก็บ่ได้พ้อกันแท้ๆ กูว่านะ ธรรมชาติจังเลยอะ มึงก็คนอีสานแท้แต่กำเนิด เล่นธรรมชาติเลยอะ เอาแล้ว เอ่ยแพ้ว เอ่ยแพ้ว ไข่มดแดง เอ้า โทษ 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 อ๋อ มีด่าน มีด่าน ออกไปทางหลังบ้าน ไปถ่ากูอยู่รถที่จอดไว้บ้านดอกคูณหั่น ดอกคูณมันสิซอยเบิ่งทางนั้นให้ เดี๋ยวกูฟ้าวไป มึงเฮ็ดคือหนังสายลับ เฮ้ย นี่ นี่ เอาแนวกินให้กูว่าเอา เออ มึงตามไปให้ได้ก็แล้วกัน บ่ต้องห่วงกูดอก กูก็สิย่างออกไปงามๆ บอกว่าไปหามึงนั่นล่ะ กูอยากสิฮู้อีหลี คันบ่มีกูนี่ ชาตินี้สิสิได้กันบ่ เออ ฟ้าวไว้ นี่นี่ ถ้ามีเรื่องตุ๊ดไทบ้านอะ ติดต่อเจมมาหน่อย เจมสามารถพูดได้ทุกภาค ใช่ จะให้ โดยเฉพาะภาคอีสานเนี่ย แล้วกูบอกเลย อินเนอร์กลัวบ้านสุด เออ โอ้โห เออ คือที่สุด กับท้าเปล่งให้มันหนาแบบ นี่คือกะว่าต้องมีคนมาเห็นแน่ๆนะ ใช่ ขนาดเรามี หาไม่ได้อะ เรามีคู่จิ้นไหม ไม่ต้อง ไม่ต้อง ไม่จำเป็น เฮ้ย พูดอีสานได้นะ ให้กูแบบ ให้กูพลัดคลองตกตะลิ่งแบบ อะไรก็ได้ ไม่งั้นเดี๋ยวได้เล่นแป๊บเดียวเท่านั้น จังหวะลื่นข้างไหข้างอกกูได้หมด แต่ถ้าเกิดมีคู่จิ้นมันจะอยู่ยาว ไม่ต้อง แพ้ว เอ้ย แต่งตัวงามสิไปไส ญาติพี่น้องมา ก็มากินข้าวนำกัน สิออกไปกินต้มไก่บ้านอาเจ้าแม่ แพ้วสิฟ้าวไปฟ้าวกลับเด้อแม่นะ อีอามันเมียเฮือนมาเอาบุญอยู่บ่ แม่นจ้า แพ้วบ่ได้พ้ออาโดนแล้ว แม่ ให้แพ้วไปเนาะ เนาะ เออ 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 ไปไป ติดหมู่คัก คน อันนี้คือคนแบบ ใช่ ใช่ ไม่ใช่คนอีสาน ตั้งแต่นำกันแล้ว เออ แต่เซตบ้านน่าอยู่มากเลยอะ แก๊งร้องเพลง โอ้โห แล้วเสียงตุ้มตามอ่ะมึง ความเดอะสตาร์ โอ้ รักนิวอ่ะ เฮ้ย นิว นี่นิวคือ นี่นิวคือ แค่ท่านี้ก็ฮาแล้วอะ งง อะไรบอก มาแล้ว อันนาก็มาแล้วจ้ะ อันนา แนวกินของอ้ายไพกับหมู่เพื่อนพะละ เออ ขอบใจเด้อ แต่งตัวงามแท้ โอ้ยตาย แต่งงามคือซุมื้อนั่นละ เออ เฮ็ดหยังก็เฮ็ดเด้อ สิจีบกันก็จีบโลด บ่ได้ว่าหยังดอก แล้วว่า ข้าวนี่แหม กินได้บ่ อ้ายโอ๊ต จะไปตายอดตายอยากมาจากไส หิวข้าวเนาะ เอ้า เดี๋ยวอาไปเตรียมให้ มึงจับมือมาให้เตะ กินให้เด้อ กูชอบเอเนจีเพื่อนนะ เออ แอนนาเบล มีหลายชื่อ มีหลายชื่อ บ่ต้องย้าน เดี๋ยว แอนนาเบล จีบ แอนนาเบิล บ่ต้องมาจีบข่อยดอก อ้ายเบล ข่อยบ่อยากถืกบรรดาเมียๆของเจ้าดัก ไป มาแล้ว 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 โอ้ย มาแล้ว เข้ามาแล้ว กิน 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 ใส่ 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 ไหน ไหน มาเบิ่งแน่ เบิ่งแน่ ไปไหนกันน่ะ เถียงนะ ค่อย ๆ เถียงหน่อย โอ๊ย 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 กูอยากเป็นแพรว กูอยากเป็นแพรว โอ๊ย กูอยากเป็นแพรวอะ แหม คิดฮอดหลายเด้อเนี่ย เจ้าหลายบักคัก หลาย หลายอีหลี หลายบักคักเลย เพราะว่ามื้อวานนี่ก็บ่ได้พ้อหน้ากันเด้ มื้อวานยากคัก หลบมาบ่ได้เลย แต่มื้อนี้พอออกมาได้ก็ออกมาหานี่ล่ะ มันเกล้าใจอ่ะ มื้อยากปานนี้ก็ยังรู้จักเอาข้าวเอาน้ำมาให้กินอยู่ อุ้ย คันแม่นยายพุทธลาวฮู้เนาะ ลาวคือสิจ่มให้ทายคักว่า จ่ม ลาวบ่ฮู้ดอก มื้อนี้กินเบียร์อยู่กับพี่น้องที่มาแต่อำเภอพุ้นน่ะ โอ้ พอฮอด 7 ฟุตแล้วกะจักมื้อใดดอกเนาะ เฮาจั่งสิได้เปิดเผยความฮักของเฮาให้ยายพุดลาวฮู้ โดนกีดกัน ไผ่ก็ฮู้โตอยู่ ไผ่มันมีแต่โตแบบนี้ล่ะ ไผ่ ก็เลยบ่กล้าอยู่จนซุมื้อเนี่ย คันแม่ลาวฮู้ จักสิเป็นจั่งใดเนาะไผ่ อย่างที่ฮู้ๆ กันนั่นล่ะ ลาวมักคนยากอยู่ แถมมักเงินๆ ทองๆ นำ ก็แม่นนั่นแหล้ว ไผ่ก็เลยบ่กล้าอยู่นี่ โอ้ สิลูก โอ้ย คันแม่นยายพุดให้แพรวเลิกกับไผ่ ไผ่ขาดใจตายแท้ ๆ เฮาก็บ่ต้องบอกลาวดอก ฮักกันไป อยู่กันไปจั่งซี้ก็ดีแล้วเนาะ เออ แพรว มื้อแลงมีงานหมอลำเด้ มาม่วนนำกันเด้อ แพรวน่ะอยากไป แต่แม่ลาวสิว่าจั่งใดบุ ปกติก็บ่ให้ไปเบิ่งแนวจั่งซั้นอยู่แล้ว คันมาบ่ได้ก็บ่ต้องมาดอก แต่คันมาได้ ไผ่สิถ่าเด้อ แต่คันแพรวไปบ่ได้ ละลาย ไผ่ก็อย่าไปตีกับไผเด้อ ตำรวจจับมามันสิยาก โอ้ย ก็ฮู้อยู่ว่าไผ่น่ะ ตีเป็นตาไก่นั่นล่ะ ไปตีคนจั่งใด บ่สู้ไผดอก ก็ฮู้อยู่ เนาะ ธรรมชาติมาก สู้แพรวบ่ นี่บ่จั่งซี้นะ มึง นักขย้ำอ่ะ เออ นี่นิวคือแบบ กูชอบ 40 ดีกรี เอา มึงสาวฟ้อนเฮ็ดหยังแบบนี้ กำลังม่วนแหม กำลังม่วนแหม ลาวไว้อยู่ตรงพูน เอ้า มื้อนี้มื้อบุญคักๆ เด้นี่ มึงสิยังเอางัวไปล่ามอยู่บ่ เออ งัวมันก็ต้องกินหญ้าตั๊วเนาะ เออ หลายสำเนียงมาก มันต้องไปเบิ่งงัว เออ มันบ่สนดอกผู้หญิงน่ะ เออ บักโจ้ผัวงัว งัวมันบ่เอาใจยากเหมือนแม่ญิง เออ ไปก่อนเด้อ นิวนิว มื้อแลงพ้อกัน เออ มึงก่อน ไปด้วย เออ เว้าอีหยังของมัน กูชอบอ่ะ กูชอบแจ็คกับแจ็คมันเป็น บ้านๆ เออ เราเล่นบทไหนก็ได้ด้วยนะ โจ้ไปใส่น่ะ โจ้มันไปหาเมียมัน กระโปรงนี้นิวยืนหนึ่ง ยืนจริง เป็นงัว เฮากลับก่อนเด้อไผ่ ปะอา แล้วล่ะบอก โอ้ เฮ้ย อ่ะ ลูกสาวบ้านคนรวย อีหยังวะ แล้วชอบด้วยนะ ได้ยินซื่อไผ่ มันทำอะไรก็ได้ เรียนมาบ่เนี่ย จ้า ปิดยี่ห้อด้วย หัวตะกลับมาฮอด ก็ได้เฝ้าร้านเลย โอ้ ดีแล้ว เฮ้ย เชอรีนน่ารักว่ะ จบแล้วได้เนาะ แม่นบ่ แม่น ป้าด เผลอแป๊บเดียวได้เนี่ย ป้าด โอ้ย น้องสาวใหญ่เป็นสาวแล้วตัวนี้แม่ เอา เป็นสาวแล้ว คนอีสานอินทิเมท แฟนของเขาไปเนี่ย ใกล้ชิด อย่าเฝ้ามีเด้อ กูคิดไกลเลยอ่ะ ฝันเห็นชุดแต่งงานแล้วอ่ะ บ่มีดอก เออ ไม่มีหรอก รอพี่อยู่ มักเขาแต่เขาบ่มัก เอ้ย เอ้ย อายุ เป็นเด็กน้อยอยู่ เออ นั่น 5 ตาขนาดนั้นผู้ชายต้องรู้แล้วนะ ห้าส่วนมึงเอ้ย เราควรจะให้นะ แล้วก็กับแกล้ม เอามาเลย เอามาหลายๆ แต่ว่า ว่าแถม 200 ว่าไม่เอาตังค์ ได้จ้า เอื้อย จัดการให้อ้ายแน่ ได้จ้า ใช่เลยอ่ะมึง ใช่เลย มีสมุดเซ็นด้วยอ่ะ เออ ไปนำเขาบ่เนี่ย ว่าสิไปอยู่จ้า อ้ายว่าบ่จำเป็นบ่ต้องไปนะงานเนี่ย ผู้บ่าวไทบ้านทางอื่นเนี่ยมันมาเที่ยวหลายอีหลีเด้ คิดว่าเขาหวง มันตีกันขึ้นมามันสิอันตราย บ่มีหยังดอกมั้งอ้าย ฝนว่าสิไปแป๊บเดียว อ้ายอย่าไปมีเรื่องเด้อ คือเว้าจังซั่น อ้ายบ่เป็นคนมักมีเรื่องเด้ คันบ่มีคนมากวนตีนอ้ายก่อน อ้าย คือฮ้ายแท้ เป็นห่วงกลับ บ่มีหยังดอก คือฮ้ายแท้ มึงตูมตามธรรมชาติมากเลยอ่ะ ก็ไปได้อยู่ แต่ว่าระวังตัวแน่ จ้า เขาเป็นห่วง แต่คือนี่คิดว่าเป็นน้องสาวไง เรียกของกัน เห็นมันตั้งแต่เด็กอะไรเงี้ย เรียกไหนเรื่องอะไร ใช่ ทานอาหารเยอะ โอ้ยฝนตก อุ้ยใช่ ใช่เลยอะ ใช่เลยอ่ะ ตกเสย แล้ว เสย มันจะต้องมีแมงช้างในดินอ่ะ มึงเคยเล่นปะ เคยเล่นปะแบบ แมงช้าง เป็นหลุมเล็กๆ แล้วเราไปเอานิ้วไปเขี่ยแล้วมันจะเป็น อ๋อ แล้วมันจะ มา เออ ที่มันเป็นอย่างเงี้ย บ้านฉันเรียกแมงช้าง แมงช้าง อ่ะ ภาคใต้เรียกแมงช้าง ภาคอีสานไม่รู้เหมือนกันจ้ะ แต่เคยเล่นใช่ไหม เคย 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 โอ้ย เอามาทั้งร้านเลยอะ ไอ้นี่ไม่ไปซื้อที่ไหนมาเลย บ้านน้องฝนแล้ว บ้านน้องฝนเนี่ย เฮ้ย สวย สวย เก่ง ฝนเล็กสอง มาขอด้วย จริงไปเลย แม่ผมมาแล้วดิ เงียบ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 เลย นี่นี่เกียมปีน เกียมปีน หน้าต่างแบบกระสือลอยมามาก ยามใดสิมา ยามใดสิมา อันนามาฮับบ่ อันนาเบล เฮ้ยเหี้ย บักฮาไปกระโปรงน่ะ เกิดเจเนอเรชั่น เห็นเนาะ บ่เห็นดอกแม่ มึงบังนี่ บ่ จีเฟนแม่ กระโปรงจีเฟ นนี่แม่ น้องเยริน เยริน น้องเยริน กูปีนเล่นซื่อ ๆ ปีนเล่นซื่อๆ โอ้ย มึงนี่เนาะ กะซ่างมึงเถาะ กะดีแล้ว แม่กูบ่อยู่ กูสิได้หนีสะดวก มึงนี่คักเนาะ สิหนีไปหาผู้ชายก็ยุ่งยากกูตลอด เพื่อนแท้ เพื่อนแท้ โอ้ย เบาดังขนาดนั้น กูบ่มีทางเลือกเด้ เอาไว้ได้เข้าเมือง กูสิพามึงไปหาใส่เพลงในเยลโล่ อีหลีติ มึงสัญญากันเด้ สัญญา โอเค กูต้องแปลอีสานเป็นอีสานอะ เวลาเขาพูด มึงระวังตัวแล้ว มึงบ่ปีนลงไปบ่ กูสิปีนลงเฮ็ดหยัง บักห่า อีแพะอีห่าหัวห่าแกงมึงเอ้ย อุ้ย อุ้ย ปลาหมึกปิ้งอ่ะ ใช่เลยอ่ะ แอนเดีย แอนเดีย เออ แอนเดีย เฮ้ย ทำไมมันใช่เลยอ่ะ เฮ้ย หล่ออ่ะ หล่ออ่ะ เต้นแรงขนาดนี้ต้องมีคนหมั่นไส้ เออ หมอลำซิ่ง โอ้ เอ๊ะ กรูกรู โอ้ เลิศ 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 ใช่ที่ว่าชอบเดี๋ยวตีกับแก๊งนี้ ใช่ เนี่ย อีพวกเต้นใหญ่ๆ ต้องมีคนคิว ดาว ดาว เฮ้ย มาทิ้งไหนเนี่ย เฮ้ย ผลลดาวบ่ ฮะ บ่ หนีมา นั่งนะบ่ บ่เงิดจักเม็ด เฮ้ย สิจะพูดหูแล้ว เจอแม่งานนี้ปะเนี่ย ตาตายเลยเนี่ย แม่เต้นอยู่ แพ้วยาน แม่เป็นแดนเซอร์อีดอก แพ้วก็เลยแบบว่าแพ้วว่า อุ๊ย น่าสงสาร เดี๋ยวมาสิเมียเฮียนแล้ว จังหวะมันเคี้ยวอ่ะ อุ้ย เฝ้าเมียเธอ กินกันก่อน โอ้โห เดี๋ยว ข้าวเดียว ข้าวเดียวนะ ข้าวเดียว กลับก็ดีคือกันล่ะ เป็นกูก็ไม่กลับทั้งคืน แต่ก็กลับก็ได้ เพราะว่าเมืองกูน่ะ ผู้บ่าวไทบ้านโคตรหลายเลย โอ้โห พื้นที่ บื้อ หนักฮะ เอาอ่ะ จักบาทซะบ่ เฮ้ย เฮ้ย จักบาทซะบ่ เฮ้ย เฮ้ย สักทีดีไหม มึงจังหวะหน้าตุ้มตามหมั่นเขี้ยวคือได้มาก บ่เงิดจักเม็ด เออ ตบ เออ ตบ เฮ้ย อุ๊ย เฮ้ย ฟ้อง รับบทนางขี้ฟ้อง รับบทนางขี้อิจฉา มึง ถ้าเป็นเราอะ เราก็ทำ โอ้โห ฉันไม่จัดการโดยตรงหรอก ใช่ จะฟ้องแม่แก กูเอาเลยจ้ะ เย้พูด เอื้อยแพ้วอยู่ใสอะ เอื้อยแพ้วอยู่ใสอะ มาหาเอื้อยแพ้ว มาหาเอื้อยแพ้ว ค่ำมืดดึกดื่นมาหาเฮ็ดหยัง ก็อยากสิเบิ่งว่าเอื้อยแพ้วอยู่ในห้องบ่ คือทอด จับโปะแน่นอน แต่ก็ว่าแพรวกลับมาทัน แปลว่าอันตราย ห้ามไม่ให้มา ห้ามไม่ให้มา หน้าละลื่นจ้ะ อันตราย บอกว่าอย่ามา บอกว่าอย่ามา ที่เจ้าของมันนัดผู้สาวมาหา ภัยไหนภัย ใจเจ็บ ใจเจ็บ เออ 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 ป้องกันตัวเองหน่อย มันต้องร้ายแบบนี้ เออ ฉันไม่ยอมเจ็บคนเดียวหรอก โอ้ย แดนแบทเทิล เอาแล้ว แพรวกลับไม่ทัน แพรวโดนลูกหลง ผู้ใหญ่บุญ ผู้ใหญ่บุญ มันยังล่ะ อันเจ้าไปบอกพวกบักไพแหน่เด้อ อย่าให้มันมีเรื่องมีราวกัน หมอลำน่ะกำลังม่วน มันมีแต่คนเมา ย่านมันตีกัน เออ ได้ได้ บ่ต้องห่วง เดี๋ยวจัดการให้เด้อ ผมอยากเห็นเขาตีกัน นี่นี่นี่ เฟี้ยวเฟี้ยว สเต็ป โอ้โห ฉันว่ากลับทัน ซุ่มสูเต้นดีๆนะ เต้นดี ๆ เต้นดี ๆ คนกำลังม่วน ไงวะ นะ บริษัทจะได้ใจขับหมอลำนี่นี่ โอ้ย ไม่มีปัญหาครับ บ่ตีอยู่แล้วครับ ครับผม บ่ตีดอก ชอบความจ้างหมอลำซิ่งมาจริงๆ อะ เนี่ย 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 มัน อุ๊ย กลับไม่ทัน มอไซค์จ้ะ แพรว อยู่เฮียนบ่ เอ้ย ไผ เอ้ย มาเอิ้นเดิกๆ ดื่นๆ ไผล่ะนี่ ฝนจ้า กูบอกแล้ว เอเนอร์จีเดียวกู เห็นไหม มาเฮ็ดหยังดื่นๆ มีหยังล่ะอีหล่า คือมาถามหาแพรวมืดๆ ค่ำๆ เห็นไหม เอเนอร์จีเดียวเลย เออ ฝนมีเรื่องสิบอกแพรวจ้า ฝนหัวจะกลับมาจากมหาลัย อาจารย์เพิ่นอยากได้ภามีเพิ่ม ฝนก็เลยสิมาเว้ากับแพรวจ้า บ่แม่นมันหลับแล้วบ่ เคียดว่าน้าบ่ให้ไปเบิ่งหมอลำ เขานอนแต่หัวค่ำพุ้นน่ะ เสียงหมอลำดังปานนี้ น่าจะบ่ทันได้หลับดอกเนาะ โอ้ย ชอบเพลงที่กำลังเล่นอยู่ตอนเนี้ย แพรวมาคุยกับฝนแหน่ได้บ่จ้า เอาๆ เอิ้นก็เอิ้น เร็วๆ กลับไปฟังเพลง ถ่าอยู่นี่เด้อ เดี๋ยวน้าสิไปเบิ่งให้ คันมันเข้านอนแล้ว น้าบ่ปลุกเด้อ มีอิหยังก็ฝากไว้กับน้าก็ได้ เดี๋ยวสิบอกมันให้ ได้จ้า ถ่าอยู่นี่เด้อ จ้ะ หลายว่ะ กลัวเข้า แพรว เอ้า แพรวเอ้ย เอามันมาเป็นแพรวแทนเหรอ ใช่ มันมาเป็นแพรวแทน ฝนมาหา อยากเว้าเรื่องผ้าที่อาจารย์ฝากสั่งซื้อ แพรว อีฝน อีฝน ฮ้อนป่านนี้ นอนคลุมโปง บ่สบายติลูก จ้า บ่สบายจ้าแม่ แม่ต้องจับได้นะ แม่บ่ต้องเข้ามาเด้อ เดี๋ยวสิติดไข้ แม่ต้องจับได้ ถ้าไม่ใช่นินิวเล่นไม่ได้นะมึง นี่ เสียงแปลกๆ กูว่าอีฝนไม่ยอม กินยาไปลูก กินแล้วจ้า นอนเดี๋ยวก็เซาจ้าแม่ กูลุ้นน่ะ แม่ไปก่อนเด้อ จ้าแม่ แม่ไปบอกฝนแล้วฝนไม่ยอม ฝนขึ้นมาด้วย โทร โทร ต้องโทรแล้วจังหวะนี้ โอ้โห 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 เปล่าแน่ โอ้ย เกือบตายแล้วอีอา สายฝน แพรวนอนแล้วเหรอลูก สายฝน เห็นว่าบ่สบาย มีอีหยังก็ฝากไว้กับน้าก็ได้ น้าสิไปบอกมันให้ มั่นใจบ่จ้าน้า แม่น นอนคลุมโปงอยู่ในห้องนั่นล่ะ เป็นไข้บ่จ้าน้า อย่าไว้ใจเด้อ ฝนเห็นเป็นไข้เลือดออกกันหลาย อ๋อ เป็นแล้วตายเลยเด้อ ออกขาวอยู่หั่น โอ้ อีฝน กุเรื่อง อีหลีติ เกินไปฝน ต้องไปหาหมอบ่ล่ะนี่ ฟังแล้ว น่าเป็นห่วงมันเลย เดี๋ยวฝนไปเบิ่งอาการให้ก่อนก็ได้จ้า ว่าแม่นไข้เลือดออกบ่ อุ๊ย อีฝนมันร้ายกว่าที่กูคิด พอได้อยู่จ้า ฝนอ่านมาจากในเน็ต อัน หมอกูเกิล แพรวมันแน่ อากู ได้จ้า เข้ามา เข้ามา ร้ายว่ะ ร้ายมาก ไม่ยอมอ่ะ เออ เออ กล้องสาม กล้องสี่ แพรว เชื่อกูไหม เออ เออ แพรวกลับมาทัน พนันกันว่าเป็นแพรว แพรวกลับมายังไงวะ ฝน ดูดิ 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 เป็นจั่งใดคนป่วย ใส เฮาขอเบิ่งอาการแน่ แพรว กูเชื่อว่าแพรวมัน อีแพรวมันเก่ง เลิศว่ะ เหงื่อแตก แพรว ตื่นมานี่ก่อนลูก โอ้ย แล้วชุดนอนเลยอ่ะ เฮ้ย เอ้า มีหยังจ้ะแม่ ปลุกแพรวเฮ็ดหยัง เออ เอ๊ะ หว่างหั่นคือเสียงแหบอยู่ นี่คือเสียงดีแล้ว ฝนรู้ แพรวเซาแล้วแม่ เห็นน้าพุทธว่าบ่สบาย ฝนเป็นห่วง ก็เลยขึ้นมาเบิ่ง ช่วงนี้มีข่าวว่าไข้เลือดออกระบาด แต่ เพื่อนรักหักเหลี่ยมโหด แพรวก็ดูทรงๆ บ่ได้เป็นหยังแล้วเด้อ แล้วสายฝนมีหยังล่ะ มาหาเฮาดึกเลย อ๋อ อาจารย์เฮาเพิ่นฝากสั่งผ้า เอาแบบมีสีล้วนสอง แล้วคราวเนี้ยแพรวก็จะไม่รู้ว่าฝนร้าย เสียงกูเป็นอะไรอ่ะ ไป เอ้า แพรว มาได้ยังไงเนี่ย อีแม่ลาวไปหาเลขอยู่บ้านยายขันคือเก่า โอ้โห แพรวเลยลักออกมา แต่คันแม่ลาวมาก่อน ก็ให้ดอกคูณบอกว่าสิมาหาอาน่ะ โอ้ย ฉลาดแท้ นี่ ไผเฮ็ดคอกไก่ สิเตรียมเอาไก่มาเพิ่มบ่ แม่น ก็ว่าสิซ่อมคอกไก่เนี่ย สิได้เอาไก่ตีมาไว้จักตัวสองตัว เอามาเพิ่มไว้นะ แต่ว่าจักสิจั่งใดล่ะ พอได้มีเงินอยู่ แต่คันหาเงินบ่ได้ บ่มีเงิน ก็เอาไว้ให้ไก่แม่ลูกอ่อนอยู่ แล้วก็บักลูกฮักนี่ล่ะ เป็นหยังสิบ่มี ก็เอาลูกฮักไปตีเทื่อสองเทื่อ ก็ได้เงินไปซื้อใหม่แล้วล่ะ จั่งซั้น ไผเฮ็ดคอกไก่ไปเด้อ เดี๋ยวแพรวสิไปซักผ้าซักแพรให้ อุ้ย ผู้สาวผู้ใดนี่คือตาฮักแท้ กับผู้สาวเจ้านั่นล่ะ เอ้า ผู้สาวไผบอก โอ้ยมึง น่ารักอ่ะ เป็นผู้สาวไผกับหอมแก้มได้ตัวคันซั้นน่ะ บ่แล้ว เออ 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 หน่อยเดียวนึง บ่ อยู่กันด้วยความรักจริงๆ อ่ะ เดี๋ยว คือกัดก้อนเกลือ เสื้อบ่สกปรกอะ ไปนั่นล่ะ เฮ้ย ไปแล้ว บ้า เดี๋ยวจะเอาไป มีสองอย่างให้เลือก ระหว่างหนึ่ง ให้หอมแก้ม สอง ซักผ้า ไปแล้ว เอา คือบ่ อิหยังวะ อิหยังวะ น่ารักเกิน โอ้ย แม่รู้เนี่ยโดนตีตายแน่เลยเนี่ย โอ้ย โอ้ย มึงใช่เลยอ่ะ ฉากสะบัดผ้า กูได้กลิ่นแบบแฟบเลยอ่ะ คือชีวิตแท้ บ่ได้เพื่อชีวิตเด้ เพื่อแพรวคนเดียว แล้วยักคิ้วข้างเดียวอ่ะ โอ้ย เฮ็ดให้หน่อย คิดดีว่าได้เลย โอ้ย อันนี้ กินข้าว ที่คอยดูแลแพรว เฮ้ย ให้เฮาเว้าจา อีสายฝน เอาอีกแล้ว ใจ จนตกหลุมความฮักได้เงินใจ เอาข้าวมาให้มัน โอ้ย แต่อีตน แล้วกูชอบการที่แบบรถใหม่กว่า เสื้อผ้าดีกว่า รู้เลยว่าบ้านกู ขอบใจคือกันเด้อ ที่ไพก็น่ารักกับแพรวคือกัน ย้อนบุญพลาเด้เนาะ ย้อนบุญพลา ไอ้เหี้ย คือกันอยู่เนาะ คือฮักที่รอที่ฝัน ให้ ทิ้ง บุญพลา สีผมสวยว่ะ เอาให้ม้ากิน ให้ฮักเฮา เข้มโลด ทุกวัน ได้หายใจอยู่ใกล้ๆ กัน จนฮอดมื้อตาย โห ต้นมะพร้าว ไม่มีทางได้นะเนี่ย ตลกแน่ มองแล้วยังบ่เห็นเลย มันแม่นของแท้บ่นี่ เอ้า ก็ใช่นะสิ ตรงนี้นะ บอกเลยว่าชัดมากเนี่ย มันชัดมากๆ ใส่ ตาดีได้ตาร้ายเสีย เฮ้ย เจ้าคือบ่บอกข่อยแต่ทีแรกว่าต้องมาเบิ่งทางนี้นะ ใส่บังนี้ เลขอีหยังอะ เขาบ่ให้บอกกัน เดี๋ยวเลขมันสิเคี่ยน ถูก เบิ่งไผเบิ่งมัน เอ้ยมึงเด้ ออกไปหาเอื้อยอาจ้า หาอีอาอีกแล้ว มันจั่งใด อีอามันบ่ทันกลับไปเฮ็ดงานในเมืองบ่ คุณก็บ่ฮู้คือกันจ้า สัญญาณมือถือมันเป็นจั่งใด มีเม็ดสองเม็ด มันก็มีเนาะ ยามใดสิมีสัญญาณดีๆ คือเขา โอ้ย ภาวนาให้ป้าบ่ไปทางนั้นเอาเด้อ เอ้ยแพรว โทรบอกสิลูก สายฝน เชี่ย มาถูก อีหล่า เห็นแพรวบ่ลูก โทรหาก็บ่รับ คือสัญญาณบ่มีนี่ล่ะ เห็นอยู่กับไอ้ไพแหมจ้า เฮ้ย โอ้โห เว้าเล่นแม่นบ่สายฝน แพรวหยังคือสิไปอยู่นำซุมบักไพ ฝนเว้าอีหลีเด้อจ้า ฝนก็บ่ฮู้ว่าน้าฮู้บ่ เฮ้ย แพรวบ่ได้ไปหาอา แต่แพรวไปหาไอ้ไพตลอด โอ้โห เขาซ่ากันเบิดบ้านนั่นละ เขาซ่า สองคนนี้ เดี๋ยวก็ได้แต่งงานกัน โอ้โห ปากไปเนาะ ไผสิยอมให้มันแต่ง คันมันคบกัน เป็นหยังน้าสิบ่ฮู้ เฮ้ย น้าบ่เชื่อดอก คันน้าบ่เชื่อ น้าก็ไปเบิ่งอยู่สนามก่อนโลด อุ้ย เฮ้ เฮ้ ว้าย จังหวะเกาะอยู่ด้วยอะ โอ้โห ขยี้เลยนะ สวยเลย บักไพ มึงปล่อยลูกกูเดี๋ยวนี้ เออ บักลูกบ่มีพ่อบ่มีแม่ อุ้ย มึงก็กล้ามาแตะต้องลูกสาวกู ด่าทุกจุดเลยอะ นั่นน่ะ มึงนี่ กูบอกกูสอนให้หาผู้บ่าวดีๆ รวยๆ สิได้สบาย มึงก็มาลักคบกับมัน กับบักคนขี้ทุกข์ขี้ยาก มึงอยากเห็นแม่ใจขาดตายแม่นบ่แพรว แม่ มีผู้หญิงอื่นอยู่หนึ่งคน บักหมาวัด โอ้ย เจ้าของยังบ่มีปัญญาสิหากิน ยังสิมาคบกับลูกกู สิพากันไปอดตายซั่นบ่ สมองหมาน่ะมึงนี่ มึงคิดว่ากูสิยอมให้มึงมาคบกับลูกกูติ ฮะ มึงฝันไปโลด แม่ เนี่ย กูยังเว้านำบักไพบ่แล้ว อย่ามาสอด กูสูนให้มึงอยู่เด้นี่ ไอ้พุทธ กล้ามายุ่งกับลูกสาวกูอีก คันมึงบ่เสีย เฮาสิได้เห็นดีกัน เพราะกูบ่มีทางเอาคนแบบมึงมาเป็นลูกเขย จำไว้ บักหมาวัด ลูกเขาอะเนาะ แม่ ไป อีแพรว เมียเฮียน แต่แพรวก็ผิดจริงอะ เพราะแพรวก็หนีแม่มานึกออกปะ แล้วก็เกิด เกิบ ความรักมันกินไม่ได้ ว่าฮักมันลืมได้ง่ายๆ อิน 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 อิหยังเขาแม่ อิน ใจ แม่ถามจักคำดู เป็นหยังคือใฝ่ต่ำแท้ บักไพมันมีอีหยังดี พี่น้องป้องปายก็บ่มี เงินทองก็บ่มี ที่ดินที่นาก็พอมีอะเจ้อนี่ แพรวต้องเฮ็ดทุกอย่างเพื่อมันคักแน่แท้ฮะ ก็แพรวฮักไพ ฮัก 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 สะเว้าเด้อคำนี่ แม่บ่อยากได้ยิน ฮักมันกินได้อยู่ติซุมื้อนี่ มันมีแต่ซาบู หมูกระทะ พิซซ่าพุ้นตั๊ว แนวกินได้ แม่พูดแต่ละอย่าง ตอนนี้ก็กินไม่ได้ สิเอาอีหยังไปซื้อเขา แพรวบ่ได้อยากกินซาบูหมูกระทะเนาะแม่ พีคอยากกิน เราอยากกิน แต่ถ้าเป็นลาบก้อย ตำบักหุ่ง ไพเฮ็ดแซ่บเด้อแม่ คันแม่ได้ซิมสิติดใจ เป็นลูกกูตบแล้ว กูบ่กินของมันดอก คนมีแต่โตคือมัน ไผเอาไปเฮ็ดแนวก็ซั่วค่ะ เฮ็ดแนว แพรวลูกแม่ บ่แม่นคนโง่ ไม้อ่อนแล้ว เป็นหยังเรียนแค่นี้คือบ่เข้าใจ กูเครียด เข้าใจทั้งสองฝ่ายอะ ในมุมแม่กูเข้าใจเลยอะ แพรวฮักไพ ฮักกันด้วยใจ บ่ได้ฮักย้อนเงิน โอ๊ย ทำไมเราคอนเซอร์เวทีฟจังเลยวะ แม่ แม่เปิดใจแน่ บ่ได้บ่จ้า บ่ได้ บ่หยังทั้งนั้นละ ทางเดียวตอนนี้ก็คือ แพรวเลิกกับบักไพ แม่บ่มักมัน จบบ่ บ่จบ บ่จบ แพรวฮักไพ แม่ได้ยินบ่ โอเค ได้ยินแล้ว โอ้ยแบบ ฮักผู้เดียว แม่คงแบบใจสลายอะ ฮักได้ก็เซาได้ เซา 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 เซาเว้าเรื่องนี้ ไปต่ำผ้าพุ้น หม่องมันสิได้เงิน มีกินมีอยู่นะ ไป สอนลูกแบบนี้ ลูกยิ่งเตลิด เชื่อดิ เอ้ย บอกอีหยังไปสักอย่าง เอา โอ้โห ยังมีเครื่องแบบนี้อยู่อ่ะ เปลี่ยน กูไปก็ได้ เอา อุ้ย ไปใส่เขา แจ็ค โอ้โห โอ้โห แล้วแจ็คจับจริงอ่ะ จำเพี้ยงแม่งแท้ โอ้โห โอ้ย เห็นยายพุทธน่ะ อีหลี มุมอ่อน มุมอ่อน ถูกแทนเลยอ่ะ กูรู้อยู่ว่ามันเสี่ยงอะนะ แต่กูต้องขอลอง พุทธลบถือหวยด้วย หรือว่าอาจเสี่ยง แต่คงต้องขอลอง น่ะ นี่ พ่อแม่ สารภาพบาป กูไปยืมเงินมา 1,000 เอามาซอยน้องนิดจ่ายค่าโครงงาน ยืมไผ เสี่ยชิด เสี่ยชิด โอ้ย ซาวมาเลยอะ รู้เลยอะ มึงก็ฮู้อยู่ว่าเสี่ยชิดก็ปล่อยเงินกู้เลยไหม ไปยืมเงินที่ไหนนี่ บ้า ห้าขวบง่ายจังสิก็บ่รู้เรื่องเนาะ โอ้ เดี๋ยวๆ ใจเย็นๆ ก่อน มึงให้มันบอกก่อนได้บ่ มึงบอกให้ได้จบอยู่นั่นน่ะ มึงบอกต่อดู ก็นั่นล่ะ พ่อกูไปยืมเงินมา 1,000 ดอกมันก็งอกมางอกมา เฮ้ย กูก็บอก กี่หมื่น ว่ามันงอกมาได้จังได๋ แล้วตอนนี้มันจักบาทแล้ว 3,000 3,000 ดอกหยังคือมาขึ้นปานขี้กากแท้บัดนี้ เอกเอ้ย มึงนี่เหมือนปึกคักเนาะ คนไม่มีมันก็แย่เนาะ มึงตาย มึงตายคักๆ เสียชิดเอามึงตายแท้ ตอนนี้เป็น 3,000 แล้ว แต่มึงบ่มีปัญญา ดูหน้าดิ แม่นบ่ จบแล้วแม่นบ่ กูสิได้ด่ามัน เอ้ย บักจังไรไงเอ้ย เอาขี้ข้าเขา ซ้ำนี่มันก็ไปเห็นเขาได้ยังนี่ โว้บักข้านี่ ฮะ บักสัตว์สวย บักสัตว์ ฝากด่า บักมีหัวกุด เออ เว้าเองเลย มึงยืมเงินเขามาตั้งแต่ 1,000 ตอนนี้เป็น 3,000 แล้ว จากพันก็จะเป็นหมื่น จากหมื่นก็จะเป็นแสน บัดทีเนี้ย มึงได้ขายบ้าน ขายนา ย้อนเงิน 1,000 รู้สึกผิดไม่ทัน ขาวมาก ดีคักที่ได้เอื้อยนิดมาเป็นหมู่ นี่ไง นี่ไง แล้ว อุ้ยนี่สวย บ่เป็นหยังดอก กะซั่น เดี๋ยวคุณสั่งไว้ก่อน สิออกไปซื้อซ่า กลับมาเอาพอดี ตำบักหุ่งสิได้บ่บูดเนาะ โอเค ฉันคูณไปเลยก็ได้ จั่งบ่เสียเวลา จ้า ป้า นะ ตำปลาสอง มันจะยกผิดหมดแล้ว น้องนิดจ๋า ค่าคงงานถึงพัน ตายเอง มาหยัง กะมาหาน้องนิดคนงามนี่ล่ะ คิดฮอดหลายหลาย วันธรรมดาก็ไปโรงเรียน บ่ได้พ้อกัน คิดฮอดใจสิขาดแล้วเด้อ เว้าไปทั่วเนาะ เอาอยู่ด้วยกัน เว้าไปทั่วหยัง ก็คนงามอีหลีนะ เอ้า น้องนิด กูนึกว่าน้องตอนแรกอะ คิดจังใดก็เว้าจังซั่น แล้วน้องคูณไปไสล่ะ มานำกันบ่แม่นบ่ ไปซื้อซ่าเย็น เดี๋ยวก็มา อ้ายเอาหยังมานี่ บ่เอา เดี๋ยวไปหานำกินกับหัวหน้า แค่พาบักแดงมาหาอาหารตากินซื่อ ๆ เฮ้ย บักเอก เว้าดูนะมึงเนี่ยฮะ คันมึงเว้าความเดียว กูหักเงินมึงเหลือ 10 บาทเด้ สิบอกให้ เอ้า อ้ายแดง อ้ายเอก มาซื้อตำบักหุ่งบ่จ้า เออ เอ้า เอ้า เด็ก พอดีอ้ายผ่านมา เฮ้ย พ้อน้องนิด เท่าลูกนั่นน่ะ คิดว่ามาซื้อตำบักหุ่ง สิบอกว่าบ่ต้องซื้อแล้ว เอื้อยแพ้วอะ ฝากให้คุณซื้อไปให้อ้ายไพแล้วจ้า จ้า ของที่สั่งได้แล้วเด้อ จ้า เฮ้ย ตายแล้ว เท่าใด 120 ล่ะ อ้ายคือมักเด็กแท้ โอ้ย เอ็นดู เอื้อยตัวเด้ มื้อนี้เอื้อยแพ้วมาบ่ได้ดอกจ้า ขอบคุณเพิ่นเฝ้าคักโพด แต่ว่าเอื้อยแพ้วลาวเพิ่นฝากให้ซื้อตำบักหุ่งมาให้อ้ายไพเด้อจ้า จ้า อุ้ย เขิน มีไหม เรียบร้อยดีบ่ เรียบร้อยจ้า ได้แนวกินมาแล้ว กะอย่าคาแต่เว้า หาจานหาซ้ำมาใส่ เออ จ้า ใส่ โอ้ย อยากกิน เฮ้ย อยากกินอะ ไม่ได้กินส้มตำนาน ส้มตำอีสานคือดีมาก แม่สิออกไปกินซุปบักมี่ เอา เฮียนเด็ดขาดเด้อ เอา อยู่เฮียนดีๆ คันฮู้ว่าไปหาบักไพ เทื่อหน้าสิจับขังไว้ในห้องเลยเด้อ จ้าแม่ บ่ออกไปดอก แม่ไปหาเลข ไปกินซุปบักมี่ให้สบายใจโลดเด้อจ้า เออ เฮ็ดให้ได้คือคำเว้าเด้อ ดอกคูณ เบิ่งเอื้อยโตไว้เด้อ ดอกคูณตัวดีเลย บอกเลย พากันหนีไปหาบักไพ สิจับขังไว้ทั้งคู่ จ้า ป้าบ่ต้องคิดนำดอก คุณสิจับตาเบิ่ง บ่ให้คลาดสายตาเลยจ้า เนี่ย พวกเจ้าได้ยินข่าวบ่ ลูกยายนางบ้านโคกคองอะน่ะ มันได้ผัวฝรั่งเด้ นั่น อู้ย เห็นมันไปเอากันอยู่ภูเกาะภูเก็ตน่ะ กูเกลียดทรงผม กูเกลียดทรงผมเจ๊ผัดไทย รวยคือลูกเขยยายขันจังสินี่ เอ้า มันก็สิบ่รวยอยู่บ่ เห็นมันไปออกรถออกราให้กันอยู่เด้ล่ะ เอ้ย ค่านิยม ออกรถสมัยนี้ง่ายจะตาย แต่จะว่าไปนะ ลูกเขยฝรั่งมันก็ดีกว่าลูกเขยไทย นี่ ทำไมไม่บอกให้น้องแพรวเลิกกับไอ้บักไผ่สักที แล้วให้ไปหาผัวใหม่ๆ หาที่มันสมๆ กันหน่อย โอ้ย ข่อยเว้าจนปากเปียกแล้วล่ะ เว้านำลูกสาวข่อยนี่ จังแม่น มันดื้อคัก อ้างความฮักอยู่นั่นล่ะ ฮักให้มันกินได้มันตะมึงอะไรยายโหด มึงให้กูด้วยเนี่ย ทั้งฮักทั้งรวย นั่นแหละเขาจะเอิ้นว่าดีคัก มึง เออ ยายขาเนี่ยเราใส่ทองเส้น เราบอกไงเลยบ่ได้ เท่านี้โป้เนี่ย เยี่ยมยาก ยาก เห็นบ่เนี่ย เวลามันมาเยี่ยมฉันนะ มันนึกไม่ออกว่ามันจะซื้ออะไรมาฝาก มันก็ซื้อทอง นี่ ลูกเขยฝรั่งเนี่ย มันดีกว่าลูกเขยไทยจริงๆนะ ไม่ทุกคน มันขึ้นอยู่กับแต่ละคนไหมล่ะ ฝันและฝัน ฝันที่แม่เคยฝันแหละ กูว่ายายพุทธอะจะเอาลูกเป็นสินค้าโอท็อปอีกแล้ว ฝากให้เรามันไปเฮ็ดงานอยู่ร้านนวดกับกุ้งนั่นล่ะ เอ้า บ่มีปัญหาดอกยายพุทธ ว่าแต่น้องนั่นล่ะ เราอยากไปเฮ็ดงานกับกุ้งบ่ เจเน็ตเขียว แม่เจเน็ต แพรวมักอยู่เฮือน มักอยู่เฮือน หรือมักอยู่นำบักไพ ให้บักไพมันหาเงินมาล้านหนึ่ง อุ๊ย แม่สิยอมให้แพรวแต่งงานกับมัน 10 หมื่น 10 หมื่น ไปเฮ็ดงานพัทยานะ อีหยังมันสิเกิดมันก็ต้องเกิดละแพรว อุ๊ยไปทำ แต่ว่าขออย่างเดียว เฮามั่นคงเป็นฮักของเฮาสองคนก็พอ บ่ต้องห่วงดอก เฮาสิเบิ่งให้ เบิ่งดีๆ โอ๊ย เบิ่ง เบิ่งหยัง กะแพรวห่วงหยังล่ะ เฮาสิเบิ่งให้ อุ๊ย แรงมาก ร้ายมากหัวหน้า เป็นการทำให้ไปแบบเป็นห่วง เออ แล้วมันจะทะเลาะกันเว้ยอย่างเงี้ย ไอ้เชี่ย กูอยากรู้ต่อเลยอะ มึงมันคือทานไทย อันเนี้ยพล็อตคลาสสิกคล้ายๆขวัญเหลี่ยม ใช่ คลองที่เหลี่ยมเคยเที่ยวเคยท่อง เมื่อเราสองต่างว่ายต่างว่อง ลงไล่มิวเห็นขวานลงเล่น กับเหลี่ยม ไหนลองคาดเดาเรื่องต่อสิคะ นี่คิดว่าแพรวอาจจะต้องไปทำงานที่พัทยา แล้วก็ไปเจอฝรั่งก็คืออองตวน โดนจับพลัดจับผลู ยายพุทธก็น่าจะชอบนั่นนู่นนี่ หรือไม่ก็พาอองตวนกลับมา แล้วพอกลับมา ไผ่เนี่ยก็เห็นว่า อุ๊ย ทำไมมีอองตวนกลับมาด้วย ก็เลยแบบว่าไปทำใส่ ก็เลยไปเล่นกับสายฝน อะไรอย่างนี้ เออ สายฝนก็มาตบ อะไรอย่างนี้ สายฝนนี่มันคือยี่ห้อบุหรี่ปะ กองทิพย์สายฝนอะไรพวกเนี้ย ไม่เคยได้ยินนะ ใช่ มันคือบุหรี่ คือตอนเนี้ยคือสิ่งที่ยังไม่เห็นและอยากจะเห็นก็คือ ตัวละครทุกตัวที่เป็นตัวละครหลักเขาเป็นนักร้องกันหมดเลย ยังไม่เห็นเขาร้องเพลงเหรอ เออ ยังไม่เห็นเขาร้องเพลงแบบจริงๆจังๆอะไรเงี้ย พี่ไผ่อาจจะไปเป็นนักร้องก็ได้ ใครจะไปรู้ เออ เป็นนะ ฉันมีความฝัน และฉันต้องทำให้ได้ จะขอเป็นดาวที่ยิ่งใหญ่ จะเปล่งประกายงดงาม ประกายแพง กลับมา ไม่ได้ ใส่เสื้อสีสวยนะวันเนี้ย สีอะไรเหรอ เขียวหวานๆ เมื่อกี้เราประสานเสียงรู้ตัวปะ ใช่ แล้วมันแอบเหรอ มันแอบเพราะนะ คนคิดไม่ถึงว่า เฮ้ย เราโทรจะตั้งวงไหม ถ้าเราจัดแฟนมีตแล้วประสานเสียงได้นะเว้ย เราได้ เอาใหม่ ห้า สี่ สาม สอง หนึ่ง ฉันมีความฝัน และฉันต้องทำให้ได้ จะขอเป็นดาวที่ยิ่งใหญ่ จะเปล่งประกายงดงาม รอบแรกดีสุด แบบไม่ได้ตั้งใจดีสุด ใช่ รอบแรกดีสุด ถ้าท่อนของพี่ตุ้มตามต้อง ต้องท่อนฮุก ท่อนว่า เพื่อดาวดวงนั้นที่ฝันที่อยากเป็น เพื่อดาวดวงนั้น ฉันสู้ ต้องสู้ใจ จะเป็นดาวดวงหนึ่งบนฟากฟ้า ต้องในแค่ไหน ซึ่งแบบตอนนั้นครูแหม่มคิดนานมากว่าจะให้ลงยังไงอะ ครูแหม่มผมสั้นแต่หน้าม้า ครูแหม่มดีแดนเลย เฮ้ย เออ ฟีลลิ่ง โอ๊ย พี่เบิร์ดธงชัย แมคอินไตย์อะ เราต้องทำเหมือนเรามีของขวัญมามอบให้กับเขาทุกคน ใช่ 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 เดอะสตาร์เดลี่แล้วมาแค่ชั่วโมงเดียว ใช่ เดอะสตาร์เดลี่มา 15 นาทีของทุกวัน เออ ของทุกวัน เออ 15 นาทีมาทำไมวะตอนนั้นอะ คือแบบ มึงแบบสมมติมา 4 โมง กูนั่งร้องแต่บ่าย 2 อะ แต่พอ 4 โมงปุ๊บแบบเจมส์ล้างจานดิ โอ้โห 15 นาทีเองนะ แต่ตั้งนานไม่ใช้ แล้วพอกูบอกว่า แม่ขอแค่ 15 นาที มึงนั่งดูตั้งนานแล้ว กูรอเดอะสตาร์เดลี่อยู่อะ แล้วมึงเข้าใจไหมว่าจานสามใบก็ไม่ทัน ก็เลยกลายเป็นว่าดูรายการนี้เยอะที่สุด ตึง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  ตึง เพราะต้องรอก่อนถึงเดอะสตาร์เดลี่ดอก ทุกวัน ตอนหนึ่งเนี่ย อี๊ดโปงลางยังไม่ออกนะ เออ อองตวนยังไม่ออกนะ มีอีกหลายตัวละครเลย อีกหลายตัวละคร เออว่า หรือว่าอี๊ดโปงลางจะเป็นเสี่ยนั่นน่ะ เสี่ย เพราะฉะนั้นเนี่ยก็ไปดูกันต่อ มันน่าจะเข้มข้น เออ ที่ไหนคะ วิวค่ะ เออ แอปพลิเคชันวิวเท่านั้น ถูกต้อง เพราะว่าอะไรรู้ไหม มันไม่ต้องรอ มันดูย้อนหลังได้แบบยาว จริง มันมีหลายตอนแล้ว เพราะฉะนั้นไปดูในแอปพลิเคชันวิว ย้ำแอปพลิเคชันวิว เออ แล้วก็ซีรีส์เกาหลีต่างๆ เนี่ย กลางคืนออนที่เกาหลี ตอนเช้าปุ๊บมา ไทยมาเลยจ้า มาเร็วยิ่งกว่าเดอะแฟลช เอาเป็นว่าทุกคนค่ะก็ฝากติดตามด้วยสำหรับเรื่องนี้นะคะ คิดฮอดไทบ้านอีสานซีรีส์ แม่น และฝากติดตามหนังหน้าโรงด้วยค่ะ ในทุกช่องทางค่ะ Facebook Twitter IG แล้วก็ช่อง YouTube ที่สำคัญฝากติดตามแอปพลิเคชันวิว ใครยังไม่มีโหลดเข้ามาใช้กันแล้วนะคะ วันนี้พวกเราสี่คนขอตัวลาไปก่อน สวัสดีค่ะ สวัสดีค่ะ เพื่อ ไม่ แล้วปีนั้นน่ะ